วัสดีเจ้า คลิปนี้นะเจ้า เฮาจะมาอู้เถิงเรื่องตลาด ตลาดกั๋นนะเจ้า ตลาดในกำเมืองก็คือ กาด กาดในกำเมืองก็จะแยกย่อยแหมต่างหากนะเจ้า ว่าแต่ละกาดเปิ้นฮ้องกั๋นว่าจาใดแหมกำนึ่งนะเจ้า เริ่มจากกาดก้อม ก็คือ ร้านขายของชำ กาดงัว คือ ตลาดวัวควาย กาดเจ๊า คือ ตลาดเช้า ฮ้องแหมอย่างว่า กาดมั่ว ก็คือเปิ้นเอาไว้ใจ๊ขายของสดนะเจ้า เป๋นตลาดสด ตลาดเช้า กาดเหลิง คือ ตลาดที่ขายทั้งวัน กาดแลง คือ ตลาดที่ขายตอนเย็น บ่าเดี่ยวก็จะมี กาดนัด แถวบ้านเย้ยก็จะมี กาดกองเก่า อยู่ในเมือง กาด แปลว่า ตลาด ถ้าชอบคลิปนี้ก็อย่าลืมกดไลก์ กดแชร์ กดติดตาม แล้วก็กดกระดิ่ง จะได้บ่พลาดคลิปใหม่ๆ นะเจ้า แล้วปะกั๋นใหม่คลิปหน้าเจ้า บ๊ายบาย